25 दिन के बाद बोल रहे 70 दिन में आ ही जाए। हाँ हाँ ठीक है। हाँ চুরিটা মজা কাটলে মজা লাগে। হ্যাঁ হ্যাঁ র গুটি চালু আছে র খেলা এখন একদম গুটি চালু। হ্যাঁ গেলা চুরি তো নাই কাই গেলে कितना सुंदर काटले रे। अच्छा देखा दस कितना सुंदर काटते हैं। कितना मजा लागत है ना के টাকা লেলি 120 টাকা লে 120 টাকা কম পাত আছে এটা হয়ে গেল আর্মি কাটিন লাগে আর্মি কাটিন যেকরো যেরকম চুদি কাটা 120 টাকাই লে 110 টাকা সালা স্বামী ঠিক রহে না সিটি এরিয়া না এই কারণে পয়সাটা বেশি এখন হ্যান্ডসাম হ্যান্ডসাম লাগত না ওকে ছোকরি পটাম দেখবে দেখ নাই পটাবে नहीं पटावे तोर माँ के जाके ना तो घर में बता आते रहो रास्ता में आते रहो एक छोकरी मोके देख के भगवा जा रहे मैं साइकिल में आते रहो वहां मैं देख के भगवा के एक्सीडेंट कर देते रहो पैसा हाथे नहीं के गेला बाची गेला नहले एक्सीडेंट हो जाए।